వాక్యం విన్నప్పుడు వారి యొక్క హృదయాంతరంగంలో మీరే రక్షణ కార్యమును జరిగించమని మీ యొక్క పాద సన్నిధిలో వేడుకుంటా ఉన్నాము. చేసిన మేలును బట్టి మరొకసారి వందనములు, స్తోత్రములు. ఈ ఏర్పాట్లన్నిటిలో కూడా ప్రభా బిడలకు మీరు భారమించి ప్రభా పనిని కొనసాగిస్తూ ఉన్నారు. వారందరిని బట్టి వందనాలు. ఎవరెవరైతే పనులు చేస్తూ ఉన్నారో వంటశాలలోను, అదేవిధంగా తండ్రి మందిరమును శుభ్రపరచడంలో, మందిరంలో అనేక కార్యకలాపాలలో పాల్గొని వారి యొక్క ప్రభా సహాయాన్ని అందిస్తూ ఉన్నారో వారందరికీ తగిన బహుమానమును మీరే పరలోకము నుండి దాయి చేయమని మరొకసారి వేడుకుంటూ, మహిమ ఘనత ప్రభావమును నీకే ఆపాదిస్తూ ఆత్మ ప్రాణ దేహములను నీ యొక్క హస్తగతం చేసుకుంటూ యేసు క్రీస్తు వారి పరిశుద్ధమైన నామమున ప్రార్థించి వేడుకొనుచున్నాము తండ్రి. ప్రత్యేకంగా ఈ యొక్క వివాహం కొరకు ఏర్పాటు చేసేటువంటి సప్లిమెంట్స్ కాబట్టి దయచేసి వీటిని తీసుకోండి. ఇప్పటి నుంచే పాటలు పాడడానికి ఈ పాటలే పాడదాం. మరి రెండవ పాటతో ప్రారంభించుకుందాం. పొంది తిని నేను ప్రభువా నీ నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువి ఎందు అనే పాట. నిరీక్షణ చాలామంది సహోదరులు బయటనే ఉన్నారు. దయచేసి మీరు లోపలికి రండి, లోపల వచ్చి కూర్చోండి. వీలైనంత వరకు లోపలికి రావడానికి ప్రయత్నించండి. నేను ప్రభువా నీ నుండి ప్రతి శ్రేష్ఠ ఈవిని భువి యందు పొందితిని నేను ప్రభువా నీ నుండి ప్రతి శ్రేష్ఠ ఈవిని భువి యందు జీవిత యాత్రలో సాగి వచ్చితిని జీవిత యాత్రలో సాగి వచ్చితిని ఇంతవరకు నాకు తోడైయుండి ఇంతవరకు నాకు తోడైయుండి ఎబెనేజరు అయ్యున్న ఓ యేసు ప్రభువా ఎబెనేజరు అయ్యున్న ఓ యేసు ప్రభువా నా రక్షణ కర్తవు నీవైతివి నా రక్షణ కర్తవు నీవైతివి పొందితిని నేను ప్రభువా నీ నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువి యందు పొందితిని నేను ప్రభువా నీ నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువి యందు గాలి తుఫానులలో నుండి వచ్చితిని గాలి తుఫానులలో నుండి వచ్చితిని అంధకార శక్తుల ప్రభావము నుండి అంధకార శక్తుల ప్రభావము నుండి రెక్కల చాటున నన్ను దాచితివయ్యా నీ రెక్కల చాటున నన్ను దాచితివయ్యా నీవే ఆశ్రయ దుర్గం వైతివి నీవే ఆశ్రయ దుర్గం వైతివి పొందితిని ప్రభువా నీ నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువి యందు పొందితిని
ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు కష్ట దుఃఖంబులు నాకు కలుగాగా కష్ట దుఃఖంబులు నాకు కలుగాగా నన్ను చేరదీసి ఓదార్చితివే నన్ను చేరదీసి ఓదార్చితివే భయభీతి నిరాశలయందు నా ప్రభువా భయభీతి నిరాశలయందు నా ప్రభువా బహుగా ధైర్యంబు నా కొసగితివి బహుగా ధైర్యంబు నా కొసగితివి పొందితిని నేను ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు పొందితిని నేను ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు నా దేహమందున ముల్లునుంచితివి నా దేహమందున ముల్లునుంచితివి సాతానుని దూతగా నలుగా గొట్టలు సాతానుని దూతగా నలుగా గొట్టలు వ్యాధి బాధలు బలహీన తలందు వ్యాధి బాధలు బలహీన తలందు నీ కృపను నాకు దయచేసితివి నీ కృపను నాకు దయచేసితివి పొందితిని నేను ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు పొందితిని నేను ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు నీ ప్రేమ చేత ధన్యుడనైతిని నీ ప్రేమ చేత ధన్యుడనైతిని కృతజ్ఞతాస్తుతులు చెల్లించదను కృతజ్ఞతాస్తుతులు చెల్లించదను కష్ట పరీక్షల ఎందు నా ప్రభువా కష్ట పరీక్షల ఎందు నా ప్రభువా జయ జీవితము నాకు నేర్పించితివి జయ జీవితము నాకు నేర్పించితివి పొందితిని ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు పొందితిని ప్రభువాని నుండి ప్రతి శ్రేష్ఠ ఈవిని ఈ భువియందు. నంబర్ 1 సాంగ్ నంబర్ 1 దయచేసి ఈ సప్లిమెంట్ మీ దగ్గరే ఉంచుకోండి. రెండవ ఫేజ్లో అనగా ఆ యొక్క వివాహ సమయంలో మళ్ళీ ఇదే పాటలు పాడతాం కాబట్టి ఎవరెవరికైతే ఈ ప్రతి ఇవ్వబడిందో దాన్ని మీరు ఉంచుకోండి, మిగతా పాట తీసుకొని రండి. సెకండ్ ఫేజ్లో ఆ వివాహ కార్యక్రమ సమయంలో కూడా ఇదే అందుకొరకే ప్రింట్ చేయబడింది, హోలీ మ్యాట్రిమోనీ కొరకే ప్రింట్ చేయబడింది. పాట సంఖ్య 1 స్తుతియు మహిమ ఘనత నీకే యుగ యుగముల వరకు అనే పాట. స్తుతియు మహిమ ఘనత నీకే యుగ యుగముల వరకు ఎంతో నమ్మదగిన దేవా ఎంతో నమ్మదగిన దేవా మా దేవుడవై మాకే స్థితివి
దినము మా దేవుడవై మాకేసితివి ఎంతో గొప్ప శుభదినము మేమందరము ఉత్సాహించి సంతోషించెదము మేమందరము ఉత్సాహించి సంతోషించెదము కొనియాడెదము మరువబడని మేలుల చేసెనని కొనియాడెదము మరువబడని మేలుల చేసెనని స్తుతియు మహిమ ఘనత నీకే యుగ యుగముల వరకు ఎంతో నమ్మదగిన దేవా ఎంతో నమ్మదగిన దేవా నీవొక్కడవే గొప్ప దేవుడవు ఘనకార్యములు చేయుదువు నీవొక్కడవే గొప్ప దేవుడవు ఘనకార్యములు చేయుదువు నీదు కృపయే నిరంతరము నిలచియుండునుగా నీదు కృపయే నిరంతరము నిలచియుండునుగా నిన్ను మేము ఆనందముతో ఆరాధించెదము నిన్ను మేము ఆనందముతో ఆరాధించెదము స్తుతియు మహిమ ఘనత నీకే యుగ యుగముల వరకు ఎంతో నమ్మదగిన దేవా ఎంతో నమ్మదగిన దేవా నూతనముగా దిన దినము నిలచు నీదు వాచలతమాపై నూతనముగా దిన దినము నిలచు నీదు వాచలతమాపై జాతిగా నిలచే నీ నామమును కీర్తించెదమెప్పుడు జాతిగా నిలచే నీ నామమును కీర్తించెదమెప్పుడు ప్రీతితో మా స్తుతులార్పించెదము దాక్షిణ్య ప్రభువా ప్రీతితో మా స్తుతులార్పించెదము దాక్షిణ్య ప్రభువా స్తుతియు మహిమ ఘనత నీకే యుగ యుగముల వరకు ఎంతో నమ్మదగిన దేవా ఎంతో నమ్మదగిన దేవా దయచేసి మీరు అంటే ఆసక్తితో పాడడం లేదు. పాటలో ఆ యొక్క జీవం అనేది లేకుండా పోతా ఉంది. ఒకసారి హల్లెలూయా అని చెప్పండి. హల్లెలూయా గట్టిగా గట్టి చెప్పండి. హల్లెలూయా గట్టి చెప్పండి. హల్లెలూయా అట్లా వినపడాలి పాట కూడా. పాట పాడండి మంచిగా, అందరూ పాడాలి. రాదా? రాకపోతే నేర్చుకోండి. నీవే మాకు పరమ ప్రభుడవై నీ చిత్తము నెరవేర్చితివి. నీవే మాకు
పరమ ప్రభుడవై నీ చిత్తము నెరవేర్చితివి జీవమునిచ్చి నడిపించితివి నీ ఆత్మ ద్వారా జీవమునిచ్చి నడిపించితివి నీ ఆత్మ ద్వారా నడిపించెదవు సమభూమి గల ప్రదేశములో నన్ను నడిపించెదవు సమభూమి గల ప్రదేశములో నన్ను స్తుతియో మహిమ ఘనతానికే యుగ యుగముల వరకు ఎంతో నమ్మదగిన దేవా ఎంతో నమ్మదగిన దేవా భరించితివి శ్రమలు నిందలు ఓర్చితివని మా కొరకు భరించితివి శ్రమలు నిందలు ఓర్చితివని నా కొరకు మరణము గెలిచి ఓడించితివి సాతాను బలము మరణము గెలిచి ఓడించితివి సాతాను బలము పరము నుండి మాకై వచ్చే ప్రభు యేసు జయము పరము నుండి మాకై వచ్చే ప్రభు యేసు జయము స్తుతియో మహిమ ఘనతానికే యుగ యుగముల వరకు ఎంతో నమ్మదగిన దేవా ఎంతో నమ్మదగిన దేవా. దయచేసి మనంతా కూడా లేచి నిలబడుకొని పాడుకుందాం. దయచేసి అందరూ లేచి నిలబడుకొని పాడుకునే సమయంలో ఒక అడుగు ముందుకు రావాలని మనం చేస్తున్నాం. వెనక వచ్చేవాళ్ళు చాలామంది ఉన్నారు. మనకు వివాహ ప్రోగ్రాం కూడా ఉంది కాబట్టి దయతో ముందుకు రావాలని మనం చేస్తున్నాం. బాప్టిజం మొట్టమొదటి కార్యక్రమం మనం జరిగిస్తున్నాం. ఈరోజు ప్రోగ్రాం ఈ విధంగా ఉంటుంది. మొట్టమొదట బాప్టిజం వారు ఇక్కడ మన ఎదురుగా నిలబడ్డారు. వారందరూ వారి కొరకు దేవుని సేవకుడు మనకు వాక్యం తెలియజేస్తారు. వాక్యం తర్వాత వారు బాప్తిజంకి ముందుగా ప్రభువును స్తుతించాలి. ఒక్కొక్కరు 1 నిమిషం లేకపోతే 2 నిమిషాలు ప్రభువును స్తుతించాలి. దాని తర్వాత వారు సాక్ష్యం కూడా ఇక్కడ ఇస్తారు. కొన్ని ప్రశ్నలకు జవాబులు ఇస్తారు. ఆ జవాబుల తర్వాత బాప్తిజానికి మనం నీళ్ళలోకి దిగాల్సిన వారంగా ఉన్నాం. బాప్తిజం తీసుకునే వాళ్ళందరూ కూడా ఒక ఎక్స్ట్రా బట్టలు అక్కడ ఉండడానికి ప్రయత్నం చేయండి. ఎందుకంటే తడిచిపోయిన బట్టలు తీసివేయడానికి. అలాగే మనమందరం కూడా ఈ యొక్క పేర్లు చదువుతాను, దాని ప్రకారం నిలబడాలని మనం చేస్తున్నాం. హెప్సిబా ఇక్కడ మొదట ఇక్కడ హెప్సిబా. కృప నంబర్ 2. నెస్సి నంబర్ 3. 4 కోమలి కోమలి. జానీ ఒక్కడ సహోదరుడు. ఇక దూరకట్టు నుంచి కూడా ఒక సహోదరుడు రావాలి. కానీ వారు సమయానికి రాగలిగితే వారు కూడా బాప్తిసం తీసుకుంటారు. లేకపోతే ఇంకోసారి ప్రభు చిత్తమైతే ఇంకోసారి వారికి ఇస్తాం. మనం అందరం కలిసి ఈ పాట పాడుకుంటాం. ఇది మీకు లాస్ట్ టైము యానివర్సరీలో కూడా ఈ పాట నేర్పించాం. ఆ పాట మళ్ళీ పాడుకుంటాం. 6వ పాట, ఈ పాట ప్రతుల్లో 6వ పాట.
పరలోక రాజ్యము అనే పాట. పరలోక రాజ్యములో రండి ప్రవేశించుడి, నీకై సిద్ధముండెగా. పరలోక రాజ్యములో రండి ప్రవేశించుడి, నీకై సిద్ధముండెగా. పరలోక పాపశాపములో మరణించిన నీవు యేసుకు ఎందుకు ప్రియమైతివి? పాపశాపములో మరణించిన నీవు యేసుకు ఎందుకు ప్రియమైతివి? నిన్ను వెదకను తానే దిగి వచ్చన్, కలువరిలో ప్రాణమిడన్. నిన్ను వెదకను తానే దిగి వచ్చన్, కలువరిలో ప్రాణమిడన్. అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా, యేసుకు అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా. పరలోక రాజ్యములో రండి ప్రవేశించుడి, నీకై సిద్ధముండెగా. పరలోక రాజ్యములో రండి ప్రవేశించుడి, నీకై సిద్ధముండెగా. పరలోక లోకాశ వదలి దేవుని రాజ్యం, దేవుని నీతిని వెదకెదవా. లోకాశ వదలి దేవుని రాజ్యము, దేవుని నీతిని వెదకెదవా. అడిగిన వాటికధికముగా నీవు కోరినది దయచేయును. అడిగిన వాటికధికముగా నీవు కోరినది దయచేయును. అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా, యేసుకు అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా. పరలోక రాజ్యములో రండి ప్రవేశించుడి, నీకై సిద్ధముండెగా. పరలోక రాజ్యములో రండి ప్రవేశించుడి, నీకై సిద్ధముండెగా. పరలోక ఈ భువియందు శ్రమలు సహించిన పరలోక పౌరులుగా బ్రతికెదవు. ఈ భువియందు శ్రమలు సహించిన పరలోక పౌరులుగా బ్రతికెదవు. నిర్దోషులుగా మహానందంతో మనలను ప్రభు ఎదుట నిలబెట్టును. నిర్దోషులుగా మహానందముతో మనలను ప్రభు ఎదుట నిలబెట్టును.
అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా, యేసుకు అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా, పరలోక రాజ్యములో రండి ప్రవేశించుడే, నీకై సిద్ధముండెగా. పరలోక రాజ్యములో రండి ప్రవేశించుడే, నీకై సిద్ధముండెగా. పరలోక ఆర్భాటముతో ప్రధాన దూత శబ్దముతో ప్రభు నిన్ను కొనిపోవా దిగి వచ్చును. ఆర్భాటముతో ప్రధాన దూత శబ్దముతో ప్రభు నిన్ను కొనిపోవా దిగి వచ్చును. మహానందము బహుమానమివ్వల్ సదాకాలము నీతోనుండల్. ఆనందంతో బహుమానమివ్వల్ సదాకాలము నీతోనుండల్. అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా, యేసుకు అమూల్యమైన ముత్యమా, అమూల్యమైన సంగమా, పరలోక రాజ్యములో రండి ప్రవేశించుడే, నీకై సిద్ధముండెగా. పరలోక రాజ్యములో రండి ప్రవేశించుడే, నీకై సిద్ధముండెగా. పరలోక అపోస్తుల కార్యములు 9వ అధ్యాయం. దేవుని వాక్యంలో నుండి అపోస్తుల కార్యములు 9వ అధ్యాయం. పదిహేడు 18 వచనాలు అందరం కూడా కలిసి చదువుకుంటాం. అననీయ వెళ్ళి ఆ ఇంట ప్రవేశించి అతని మీద చేతులుంచి, సౌలా సహోదరుడా, నీ వచ్చిన మార్గంలో నీకు కనబడిన ప్రభువైన యేసు నువ్వు దృష్టి పొంది పరిశుద్ధాత్మతో నింపబడినట్లు నన్ను పంపి ఉన్నాడని చెప్పాను. అపోస్తుల కార్యములు 9వ అధ్యాయం 18వ వచనం. సమండి అందరూ. తర్వాత మత్తయి సువార్త 4వ అధ్యాయం. కొంతమంది సహోదరులు బాప్తి సాక్ష్యానికి వచ్చినప్పుడు వాళ్ళకు ఈ వాక్యం చదివి వినిపించాం. మత్తయి సువార్త 3వ అధ్యాయం 13 నుండి 17 వరకు మార్చి చదువుదాం. మత్తయి సువార్త 3వ అధ్యాయం 13 నుండి 17 వరకు. ఆ సమయమున యోహాను చేత బాప్తిస్ము పొందుటకు యేసు గలిలయ నుండి యోర్దాను దగ్గరున్న అతని యొద్దకు వచ్చెను. యేసు ఇప్పటికి కానిము, నీతి యావత్తు ఇలాగు నెరవేర్చడం మనకు తగి ఉన్నదని అతనికి ఉత్తరమిచ్చెను. గనుక అతడు అలాగు కానిచ్చెను.
మరియు ఇదిగో ఈయన నా ప్రియ కుమారుడు, ఈయన ఎందు నేను ఆనందించుచున్నానని ఒక శబ్దము ఆకాశం నుండి వచ్చను. ప్రార్థన చేసుకుంటాం. ప్రేమ కలిగిన మా పరలోకపు తండ్రి, మా ఘనమైన గొప్ప దేవ, మరొకసారి ఉదయకాలము మీ సన్నిధిలో చేసినందుకు బట్టి వందనములు. మీ అందు విశ్వాసము చేయి బాప్తిస్మ సాక్ష్యములో పాలు పొందవలనని నిర్ణయము చేసుకొని సాక్ష్యం ఇవ్వటానికి ముందుకు వచ్చిన సహోదరుడు జాన్, మిగిలిన సహోదరులను బట్టి వందనాలు చెల్లిస్తున్నాం. సహోదరి నిసి, కృప, కొమలి, తర్వాత హెప్సిబాను గురించి ప్రార్థన చేస్తున్నాం. వారి హృదయంలో జరిగించబడిన కార్యం కొరకై మీకు వందనాలు. మీరు కార్యమును స్థిరపరిచి బలపరిచి ముద్రించి రాబోయే దినాల్లో ప్రభు కొరకు నమ్మకమైన సాక్షులుగా వారు ప్రభు కొరకు ఉపయోగకరమైన పనిముట్టులుగా ఉన్నట్టుకు సహాయం చేయము. మా సమయం ఏమినతో దీవెనకరముగా ఉంచుమని ప్రభువైన యేసుక్రీస్తు నామమున ప్రార్థించి దీన మనసుతో వేడుకొంచున్నాం తండ్రి. ఆమేన్. ఇక్కడ దేవుని వాక్యంలో మనం చూస్తున్నాం. ప్రభువైన యేసుక్రీస్తు తాను భూమి మీద ఉన్నప్పుడు బాప్తిస్మ సాక్ష్యంలో పాలు పొందాడు. అపోస్తుల పౌలు అపోస్తుల కార్యములు 9వ అధ్యాయంలో బాప్తిస్మం పొందుట మనం చూస్తున్నాం. ఎందుకు 2 ఉదాహరణలు తీసుకున్నామంటే, ప్రభువైన యేసుక్రీస్తు దేవుడు, తానే దేవుడైండి బాప్తిస్మ సాక్ష్యంలో పాలు పొందిన తర్వాత ఆయన కంటే మనము గొప్పవారే కాదు. ఆయన అడుగుజాడల్లో నడుచుట మనకెంతో ఆశీర్వాదకరం. అందుకనే ఆయన యొక్క మాదిరి తీసుకుని వాక్యంలో నుండి మనం చదివాం. యోహాను చేత ప్రభువైన యేసుక్రీస్తు బాప్తిస్మం పొందాడు. చెప్పాలంటే యోహాను వయసులో పెద్దవాడైనప్పటికీ ఆత్మ సంబంధముగా మనము కొలత వద్ద వేసి గమనించి చూసినప్పుడు యోహాను ప్రభువైన యేసుక్రీస్తు ఎదుట ఏమాత్రం కూడా సరిచూగేవాడు కాదు. అందుకని యోహాను అంటున్నాడు, నేను నీ వల్ల బాప్తిస్మం పొంది నువ్వు నా దగ్గరికి వచ్చినావు ఏంటంటే, ప్రభు ఒక మాట అన్నాడు, ఇప్పటికీ ఈలాగున కానిము. అంటే వయస్సు పరిమితి ఏమాత్రం అడ్డం రాదు, ఒకటి. రెండవది స్థాయి ఏమాత్రం అడ్డం రాదు. ఇక్కడ జరగబడినటువంటి కార్యం ఏంటి అంటే, ప్రభువైన యేసుక్రీస్తు బాప్తిస్మము పొందుట. రెండవది, ఇక్కడ బాప్తిస్మం పొందిన తర్వాత మత్తయి సువార్త 3వ అధ్యాయం 16వ వచనం, యేసు బాప్తిస్మము పొందిన వెంటనే నీళ్ళలో నుండి ఒడ్డునకు వచ్చెను. ఇదిగో ఆకాశము తెరవబడెను, దేవుని ఆత్మ పావురం వలె దిగి తన మీదికి వచ్చుట చూచెను. ఆకాశము తెరవబడెను, తెలుగులో ఆకాశం అని ఉంది, ఇంగ్లీష్ బైబిల్లో హెవెన్ ఈజ్ ఓపెన్, పరలోకము తెరవబడెను. తర్వాత ఏం జరిగింది? ఆత్మ దిగి వచ్చింది. ద స్పిరిట్ ఆఫ్ గాడ్ కేమ్ డౌన్ ఆన్ హిమ్. ఇక్కడ ప్రభువైన యేసుక్రీస్తు దేవాది దేవుడు కాబట్టి తండ్రి అయిన దేవుడు తానే జోక్యం చేసుకొని తండ్రికి కుమారునికి ఉండే సంబంధం తెలియజేయటానికై పరలోకం తెరవబడి పావురము ఆత్మ వలె ప్రభు మీదకి వచ్చి దిగి వచ్చడం అని చూస్తున్నాం. అని అర్థం ఏంటంటే, బాప్తిస్మ సాక్ష్యం పొందిన తర్వాత హస్త నిక్షేపణ ఉంటుంది. అపోస్తల కార్యములు ఇక్కడ పేతురు, అక్కడ ఉన్నటువంటి వారు బాప్తిస్మం పొందిన తర్వాత వారు హస్త నిక్షేపణం చేయబడలేదని గ్రహించిన వాడే అక్కడికి పేతురుకు వచ్చినప్పుడు పేతురుకు ఆ సంగతి చెప్పినప్పుడు పేతురు ఏం చేశాడు? పేతురు యోహానులు చూడండి, అపోస్తల కార్యములు 8వ అధ్యాయం 15వ వచనం చదువుతున్నాను. వీరు వచ్చి వారు పరిశుద్ధాత్మను పొందవలనని వారి కొరకు ప్రార్థన చేసిరి. ఎవరండి? పేతురు యోహానులు. ఎలా ప్రార్థన చేశారు? చూడండి 17వ వచనం. అప్పుడు పేతురును యోహానును వారి మీద చేతులుంచగా వారు పరిశుద్ధాత్మను పొందిరి. చేతులుంచి ప్రార్థన చేశారు. పేతురు చెప్పాలంటే బొంకినవాడు, ఆయన లోపాలు ఉన్నాయి. యోహాను ఒకవేళ అన్ని లోపాలు లేకపోయినప్పటికీ ప్రభుతో సన్నిహిత సంబంధం కలిగి ఉన్నాడు. ఏది ఏమైనప్పటికీ దేవుని యొక్క పనిలో వారు జత పని వారుగా ఉండేట్లు గమనించి వారు వచ్చి చేతులుంచి ప్రార్థన చేయడం ద్వారా పరిశుద్ధాత్మను వాళ్ళు పొందినారు. అంటే మానవుని యొక్క శరీర సంబంధమైన లోపాలు దేవుడు ఏమాత్రం చూడడు. దేవుని కార్యం చేయాల్సి వచ్చినప్పుడు
దేవుడు మానవులో ఉన్నటువంటి మంచి కార్యముని చూస్తాడు. సౌలు తాను సంఘమును హింసించడానికి బయలుదేరి వెళ్ళాడు. ప్రభుత్వం దగ్గర పర్మిషన్ తీసుకొని పోయాడు. ప్రభు కనపడినాడు, అంధుడైపోయాడు. 3 దినాలు లోపల ఉండిపోయాడు దమస్కులో. ఆ సందర్భంలో ప్రభువే అననీయాతో చెప్పాడు. ఏమని చెప్పాడు? ఇదిగో అతడు ప్రార్థన చేస్తున్నాడు. అననీయ అంటున్నాడు, ఏంటి ప్రభా ఆయన గురించి ప్రార్థన చేస్తున్నావు అని చెప్తున్నావు? ఆయన నీకు తెలియదా? దమస్కు పట్టణంలో ఉన్నటువంటి పరిశుద్ధులని హింసించడానికి ప్రభుత్వం నుండి అధికారం పొందినవాడే, ఎంతోమందిని హింసించినాడే, అలాంటి వాని గురించి నువ్వు సాక్ష్యం ఇస్తున్నావు. ఇదిగో అతడు ప్రార్థన చేస్తున్నాడు. గాడ్ సీస్ ది గుడ్నెస్ ఆఫ్ మ్యాన్, మ్యాన్ సీస్ ది వీక్నెస్ ఆఫ్ మ్యాన్. దేవుడు ఎప్పుడు కూడా మానవుని యొక్క హృదయంలో జరిగిన కార్యం చూస్తాడు, కానీ బాహ్య సంబంధమైన శరీర సంబంధమైన లోటుపాట్లు గమనించాడు. వాట్ గుడ్ యూ హ్యావ్, విత్ దట్ గుడ్ గాడ్ వాంట్ టు వర్క్ ఇన్ యువర్ లైఫ్ అండ్ ఆల్సో మేక్ ఇట్ ప్రాఫిటబుల్ టు అదర్స్. ఆ మంచిని బట్టి నీకు ఆశీర్వాదం ఇవ్వడమే కాకుండా ఆ మంచిని ఉపయోగించి ఇతరులకు ఆశీర్వాదకరముగా ఉండటానికి చూస్తాడు. ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. ఒకరికి మంచి హ్యాండ్ రైటింగ్ ఉంది, స్కూల్లో పేర్లు రాయాలి నోట్బుక్ల మీద, మంచిగా పేపర్తో బాగా నీట్గా అట్టేసి పెట్టాడు. వాడి హ్యాండ్ రైటింగ్ బాగలేదు. వాడు రాసుకుంటాడా? కూర్చుని వాళ్ళు చెప్పండి. వాడు రాసుకోడు. రే నువ్వు కొంచెం రాసి పెట్టరా నాకు. ఎందుకండి? వాడి హ్యాండ్ రైటింగ్ చక్కగా ఉంటుంది కాబట్టి వాడు చక్కగా రాస్తేనే వాడు భద్రంగా దాన్ని దాచిపెడతాడు, మురికి కాకుండా చూసుకుంటాడు. అవతల వాడు కాపీ రెడ్డి కొట్టచ్చు ఎగ్జామ్లో, వాడు ముద్దోడు ఉండొచ్చు, వానికి మార్కులు రాకపోవచ్చు, వాడు అల్లరోడు అయి ఉండొచ్చు, కానీ రాసేటప్పుడు వచ్చే మాత్రము వాంతోనే రాపించుకుంటాడు. నీ యొక్క జీవితంలో ఏది శ్రేష్టమైన లక్షణం నువ్వు కలిగి ఉన్నావో దానిని ఉపయోగించి దేవుడు నిన్ను వాడుకునేదానికి సిద్ధంగా ఉన్నాడు, నన్ను వాడుకునేదానికి సిద్ధంగా ఉన్నాడు. వాట్ ఈజ్ యువర్ పార్ట్? కమ్ అండ్ ఒబే హిమ్. వచ్చి ఆయనకు విధేయత చూపుట. అపోస్తల కార్యములు 9వ అధ్యాయం. అపోస్తల కార్యములు 9వ అధ్యాయం. ఇక్కడ ఎప్పుడైతే అననీయకు దేవుడు తాను దర్శనం చెప్పేశాడో, అననీయ ఏమంటున్నాడో చెప్పండి. అతడు అననీయ అను ఒక మనుషుడు లోనికి వచ్చుట తాను లోపలికి వచ్చి తాను దృష్టి పొందినట్లు తల మీద చేతులు చుట్ట చూసి ఉన్నాడని చెప్పాను. ఆల్రెడీ హే సీన్, చూసి ఉన్నాడని చెప్పాను. ఇప్పుడు ఏమైంది? అందుకని ప్రభువా, ఈ మనుషుడు యెరూషలేములోని పరిశుద్ధులకు ఎంతో కీడు చేసి ఉన్నాడని అతని గురించి అనేకుల వలన వింటిని చూసింది కాదు, విన్నాడంతే. విన్న వెంటనే ఆయన దగ్గరికి పోయి భయపడిపోయాడు. అనేక సార్లు మనం విని భయపడతాం, కానీ ప్రభు అంటున్నాడు, ఏమంటున్నాడు చూడండి, వింటిని ఇక్కడనూ నీ నామమును బట్టి ప్రార్థన చేయ వారిని అందరినీ బంధించుటకు అతడు ప్రధాన యాజకుల వలన అధికారం పొంది ఉన్నాడని ఉత్తరం ఇచ్చాను. అందుకు ప్రభు, నీవు వెళ్ళుము, అన్యజనుల ఎదుటను రాజుల ఎదుటను ఇశ్రాయేలీల ఎదుటను నా నామం భరించుటకు ఇతడు నేను ఏర్పరచుకొనిన సాధనమై ఉన్నాడు. ఏర్పరచుకున్న సాధనమై ఉన్నాడు. 10వ వచనం. అననీయ అను ఒక శిష్యుడును ప్రభు దర్శనమందు అననీయ అని అతన్ని పిలువగా, ప్రభు దర్శనమందు అతను పిలిచాడు. ఎప్పుడైతే అననీయ ఈ మాట చెప్పాడో వెంటనే అననీయను పంపించాడు, చేతులు ఉంచాడు, ప్రార్థన చేశాడు. అప్పుడు ఏం జరిగింది చూడండి. అపోస్తల కార్యం 9వ అధ్యాయం 18వ వచనం. అప్పుడే అతని కన్నుల నుండి పొరల వంటివి రాలగా దృష్టి కలిగి లేచి బాప్తిసం పొందెను. తర్వాత ఆహారం పుచ్చుకొని బలపడను. లేచి బాప్తిసం పొందాడు, ఆహారం తర్వాత పుచ్చుకున్నాడు. ఎన్ని రోజులు ఉపవాసం ఉన్నాడండి? 3 రోజులు. 3 రోజులు ఉపవాసం ఉన్నాడు. నాకు ఆకలి అవుతుంది, అన్నం పెట్టమని అడగల. అది ఏం సాదృశ్యంగా చూపిస్తుందంటే, వెన్ యు ఆర్ స్పిరిచువల్లీ మూవ్డ్ యువర్ కార్నల్ హ్యాబిట్స్ విల్ డై. శరీర సంబంధమైనటువంటి కోరికలు కానీ, శరీర సంబంధమైనటువంటి ఆకలి దప్పులు కానీ ఆత్మీయమైన జీవితంలో పనిచేసేటప్పుడు, ఆత్మదేవుడు నీ హృదయంలో పనిచేసేటప్పుడు అవి ఏమాత్రం కూడా ఎన్నికకు రావు. ఆత్మీయ కార్యములు చేయుటకు అడ్డు రావు. యూ విల్ గివ్ ది ప్రిఫరెన్స్ టు ది స్పిరిచువల్ థింగ్స్. ఆత్మ సంబంధమైన వాటికి మనము ప్రాధాన్యతనిచ్చు వారముగా ఉంటాం. అదే ఇక్కడ సౌలు విషయంలో మనం చూస్తున్నాం.
సౌలు బాప్తిస్మం పొందాడు. ఆయనే వచ్చి చేతుల నుంచి ప్రార్థన చేశాడు. ఆయన పరిశుద్ధాత్మను పొందాడు. ఆ తర్వాత దేవుని పనిలో తాము నిమగ్నులై ఉన్నాడు. ఇక్కడ బాప్తిస్మం పొందటం, హస్త నిక్షేపణ జరిగించబడటం రెండు కూడా వాక్యానుసారమైనటువంటి నియమములు. ఆకాశము తెరవబడుట అని చెప్పాం మత్తయి సువార్తలో. అక్కడ ఇదివరకు చెప్పాను, పరలోకము తెరవబడుట అనాలి. ఎప్పుడైతే పరలోకము తెరవబడిందో, ఆత్మ వచ్చిందో, తండ్రికి కుమారునికి ఉండే సంబంధ బాంధవ్యము ముద్రించబడింది చెప్పాలంటే. అలాగే చేతుల నుంచి ప్రార్థన చేసినప్పుడు ప్రియులు ఎవరెవరైతే బాప్తిస్మ సాక్ష్యంలో పాలు పొందుతారో వారందరి మీద చేతుల నుంచి ప్రార్థన చేస్తే, సంఘంలో ఉన్నవారు ఎవరైనా సరే, పెద్దలైనా సరే, మరి ప్రభు చేత ఏర్పరచబడిన సేవకులైనా సరే, ఎవరైనా సరే, దేవుని యొక్క పరిశుద్ధాత్మ మీ మీదకి వస్తుంది. అంటే ఆత్మీయ జీవితంలో పరిశుద్ధాత్మిక గైడెన్స్, నడుపుదల మీరు కలిగి ఉంటారు. అందుకొరకే హస్త నిక్షేపణ. రెండవది, మీరు క్రీస్తు యేసు యొక్క సంఘంలో పాలిభాగస్తులుగా ఉన్నారని, మీరు ఒంటరిగా లేరని, ప్రభువు సంఘంతో కలిసి పని చేయాలని దేవుని యొక్క హెచ్చరిక. ఆ హెచ్చరికను అనుసరించి ఎప్పుడైతే వాక్యానుసారంగా ప్రభు యొక్క సంఘంలో పనిచేయాలని మొదలు పెడతామో, అప్పుడు దేవుడు మీ యొక్క ఆశీర్వాదమే కాకుండా మీ ద్వారా ఇతరులను కూడా ఆశీర్వదించబదులై ఉన్నాడు. మార్కు సువార్త 16వ అధ్యాయం 16వ వచనం. నమ్మి బాప్తిస్మము పొందినవాడు రక్షింపబడును, నమ్మని వానికి శిక్ష విధింపబడును. నమ్మి బాప్తిస్మం పొందినవాడు. నమ్మకం అవసరం. ఎలాంటి నమ్మకము? అపోస్తుల కార్యములు. ఇక్కడ ఐథియోపియా కోశాధికారి విశ్వాసం ఉంచడం మనం చూస్తున్నాం. అపోస్తుల కార్యములు 8వ అధ్యాయం, అపోస్తుల కార్యములు 8వ అధ్యాయం 37వ వచనం. అందరం కలిసి చదువుతాం. ఫిలిప్పు, నీవు పూర్ణ హృదయముతో విశ్వసించిన యెడల పొందవచ్చు అని చెప్పాను. ఎలాంటి విశ్వాసం అండి? అపోస్తుల కార్యములు 8వ అధ్యాయం 37వ వచనం. ఫిలిప్పు, నీవు పూర్ణ హృదయంతో విశ్వసించిన యెడల పొందవచ్చునని చెప్పాను. అతడు యేసుక్రీస్తు దేవుని కుమారుడని విశ్వసించుచున్నానని ఉత్తరం ఇచ్చాను. ఫిలిప్పు నపుంసకుడు ఇద్దరు నీళ్ళలోనికి దిగిరి. అంతటా ఫిలిప్పు అతనికి బాప్తిస్మం ఇచ్చాను. ఫిలిప్పు బాప్తిస్మం ఇచ్చాడు. ఏమని చెప్పాడు? పూర్ణ హృదయంతో విశ్వసించాలి. నిన్న వారికి క్లాసులు తీసినప్పుడు చెప్పాం, దేవుని యందు పూర్ణ హృదయంతో విశ్వాసం. ఎలాంటి విశ్వాసం? నా పాపమును సంపూర్ణంగా దేవుడు తన రక్తములో కడిగి శుద్ధి చేసి నన్ను రోమిలకు రాసిన పత్రిక 5వ అధ్యాయం 1వ వచనం మేరకు నీతిమంతునిగా తీర్చాడని హృదయమందు విశ్వసించిన ఎడల. హృదయంలో విశ్వాసం ఉండాలి. అప్పుడు బాహ్య సంబంధంగా నువ్వు బాప్తిస్మ సాక్ష్యంలో పాలు పొందుతావు. ఇక వేరే విధంగా చెప్పాలంటే ఇంటర్నల్ కన్విక్షన్ షోయింగ్ అవుట్ సింబాలికలీ ఎక్స్టర్నలీ టు ప్రూఫ్ దట్ యు బిలీవ్ ద లార్డ్. హృదయములో జరిగినటువంటి అంతరంగిక కార్యము బాహ్య సంబంధమైన సూచనగా బయలుపరచడానికి దీనిలో బాప్తిస్మ సాక్ష్యం పొందుతున్నాం. అంటే శరీర సంబంధమైన క్రియలకు నేను భూస్థాపన చేయబడాను, నూతన జన్మం పొందుతున్నాను. ఇక మీదట జీవించబడని నేను కాదు, ప్రభువే నా యందు జీవిస్తున్నాడు. అలాంటి దృక్పథం కలిగి వాక్యానుసారంగా ప్రియులు బాప్తిస్మ సాక్ష్యంలో పాలు పొందడానికి కూర్చున్న ఇక్కడ వారందరికీ కూడా ప్రభువు సహాయం చేయడుగాక. బాప్తిసం తీసుకునే దానికి ముందుకు వచ్చినటువంటి సహోదరుడు వారు ఇప్పుడు 2 నిమిషాలు ఒక్కొక్కరు ఆరాధిస్తారు. అందరం కళ్ళు మూసుకుందాం, వారికి అవకాశం ఇద్దాము ఆరాధించడానికి.
మొదలు పెట్టండి, ఆరాధించండి. ప్రేమ గల తండ్రి దగ్గరేసి సత్య సంపూర్ణ దేవే నీకు వందలు స్తోత్రాలు చెల్లించుకుంటూ తండ్రి దాసుని బట్టి నాతో మాట్లాడిన వాక్యం బట్టి నీకు వందలు. మార్కు 16:16 నమ్మి బాప్తిసం పొంది వారు రక్షింపబడదు, నమ్మని వారికి శిక్ష విధింపబడు. అయ్యా నా పాపాలు క్షమించింది నీకే అది వందనములు స్తోత్రంలో చెల్లించుకుంటూ ఇంకేమి ఇచ్చినా నీ రుణం తీర్చలేనయ్యా. నా కృతి స్థుతి ఆరాధన యేసయ్య నామమున సమర్పిస్తున్నాను తండ్రి. ఆమేన్. పరిశుద్ధమైన తండ్రి, ప్రేమనైనా గొప్ప దేవా నీకు ఎంతో వందనములైనా దేవా, నీ దాసుల ద్వారా దేవా నాతో మాట్లాడుతూ వచ్చిన ప్రతి లేఖన భాగాన్ని బట్టి దేవా నీకు ఎంతో వందనములు దేవా. దేవా దినము దేవా నూతనమైన జన్మను దేవా నాకు అనుగ్రహిస్తూ వస్తున్న విధానాన్ని బట్టి దేవా నీకు ఎంతో వందనములు తండ్రి. అవును తండ్రి, పాపం చేత అపరాధం చేత దేవా బ్రతికిస్తున్నావు తండ్రి. అందును బట్టి నీకు ఎంతో వందనములు దేవా. దేవా నా నిమిత్తమై తండ్రి దేవా నా కొరకు ప్రాణం పెట్టారు తండ్రి. అందును బట్టి నీకు ఎంతో వందనములు దేవా. నేను తండ్రి నేను మీరు జ్ఞాపకం చేసుకోను దేవా. కొద్ది స్థుతి ఆరాధన నీకు అర్పించి ఆరాధిస్తున్నాను తండ్రి. ఆమేన్. తండ్రి జీవమగల ప్రభా నీకే వేలాది వందనాలు ప్రభా. నా గురి మంచి సమయం దయచేసినప్పుడు నీకు వందనాలు. అలాగే నీ దాసు ద్వారా మాతో మాట్లాడినందుకు నీకు వందనాలు ప్రభా. అలాగే నేను కూడా పాపంలో ఉన్నప్పుడు అపరాధంలో ఉన్నప్పుడు నువ్వు నీ ప్రేమ చేత నన్ను కూడా లేపబడుతూ వచ్చినందుకు నీకు వందనాలు ప్రభా. మా పాపల కోసం నువ్వు విలువల రక్తం కాచినందుకు నీకే వందనాలు ప్రభా. మా పాపలు నీ రక్తంతో కడిగినందుకు నీకే వందనాలు. నీకేమి ఇవ్వగలను ప్రభా. ఈ కొద్ది స్థుతి ఆరాధన నీ యేసుక్రీస్తు నామంలో ఆరాధిస్తున్నాం తండ్రి. ఆమేన్. మా అతిక్రమ క్రియలను బట్టి మరినలుగా కొట్టబడెను. మా అతిక్రమ క్రియలను బట్టి మరినలుగా కొట్టబడెను. తాను పొందిన దెబ్బల ద్వారా స్వస్థత కలిగే మనకు. తాను పొందిన దెబ్బల ద్వారా స్వస్థత కలిగే మనకు. గాయములన్ గాయములన్ నా కొరకై పొందెను క్రీస్తు ప్రభు. గాయములన్ గాయములన్ నా కొరకై పొందెను క్రీస్తు ప్రభు. పరిశుద్ధమైన తండ్రి, ప్రేమ నమ్మకమైన ప్రభా, నీ పరిశుద్ధ పాదములకు స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభా. నిజంగా ప్రభా, నేనైతే నేను వెతకలేదు ఎరగలేదు ప్రభా. నీవే నన్ను వెతికి రక్షించుకున్నావు ప్రభా. అందుని బట్టి నీకు స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభా. ఈ లోకంలో నేను నశించిపోకుండా నన్ను రక్షించుకున్నందుకు నీకు స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభా. ఎన్నో శ్రమలు ఉందావు నా కోసం, మెత్తబడ్డావు, గాయపడ్డావు, ఎన్నో నిందలు మోపావు, వేయబడ్డావు ప్రభా. ఆ గరుకురాళ్ళను సిల్వ మోస్తూ వచ్చావు ప్రభా. నా కోసం సిల్వ వేయబడ్డావు ప్రభా. నీ అమూలమైన రక్తం ద్వారా ప్రభా నన్ను పవిత్రురాలుగా చేసినావు ప్రభా. నా ప్రతి ఒక్క పాపం నుండి నన్ను క్షమిస్తూ వచ్చినాన్ని బట్టి నీకు స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభా. నేను ఎన్నో పాపాలు చేస్తూ ఎన్నో విషయాల్లో నేను దుఃఖపెడుతూ నేను బాధ పెడుతున్న దానివల్లే ఉంటూ వచ్చాను. అయినా నువ్వు ప్రభా నీవు నన్ను విడవక ఎడబాయక నీ అరచేతులలో నన్ను చెక్కి నీ బిడ్డగా నీ సొత్తుగా చేర్చుకొని నీ రక్షణ నాకు ఇస్తూ వచ్చినందుకు నీకే వేలాది స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభా. ఇక నుంచి అయినా నీ రక్షణని బాప్తీసాన్ని నేను కొనసాగించడానికి ఈ లోకంలో నేను ఎటువంటి విషయాల్లో నేను నశించిపోకుండా ప్రభా నీ సాక్షిగా నేను ఉండటానికి నాకు సహాయం చేస్తూ రండి ప్రభా. నిజంగా ప్రభా నువ్వెంత గొప్ప దేవుడు ప్రభా. నా పట్ల నా కుటుంబం పట్ల ఎంతో గొప్ప కార్యాలు చేస్తూ వచ్చినావు ప్రభా. నీలాంటి గొప్ప దేవుడికి ఏమి ఇచ్చినా తక్కువే ప్రభా. స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభా. ఈ లోకంలో నశించిపోకుండా మీరు నన్ను రక్షించుకున్నందుకై నా ఈ చిన్ని స్తుతి ఆరాధన నీకే సమర్పించుకుంటున్నాను తండ్రి. ఆమేన్. దేవా, మార్కు సువార్త 16 ద్వారా నమ్మే బాప్తిసం పొందిన వారు కూడా నాకు కూడా నమ్మే బాప్తిసం తీసుకున్నప్పుడు నాకు సాయం చేసినప్పుడు మీకు వందనాలు దేవా. అపరాధ చేతను పాపన చేతను చచ్చిన
వారంలో ఉండగానే క్రీస్తుతో కూడా నన్ను బతికించిన కూడా మీకు స్తోత్రములు. దేవా, నీ కృప ద్వారానే మేము కూడా రక్షణ పొందిన వారు కూడా నాకు సాయం చేసినప్పుడు మీకు స్తోత్రములు దేవా. ఈ నా స్తుతి ఆరాధన మీకే సమర్పిస్తున్నాము తండ్రి. ఆమేన్. బాప్తిసం తీసుకున్న వారందరూ కూడా లేచి నిలబడుకొని సంఘం వైపు నిలబడాలి. జాన్ ఇక్కడికి రా ఫస్ట్కి. అట్లు తిరగాలి. నేను అడిగే ప్రశ్నలకు గట్టిగా తల ఊపడం కాదు, గట్టిగా నోటితో సమాధానం చెప్పాలా. అవును అంటే అవును అని పెద్దగా చెప్పాలి. అందరూ మిగతా వారు కూడా ఆ విధంగా అడిగినప్పుడు గట్టిగా చెప్తే అందరికి ఓటేస్తుంది. దగ్గర రా, దగ్గర రండి, దగ్గర సెంటర్ పెట్టు మైక్. ఈరోజు బాప్తిసం తీసుకోవాలని ఎవరైనా ప్రేరేపిస్తే, లేకపోతే తల్లిదండ్రులు చెప్తే, లేకపోతే స్నేహితులు చెప్తే మీరు బాప్తిసం తీసుకోవడానికి ముందుకు వచ్చారా? లేకపోతే ప్రభువు మీతో మాట్లాడితే బాప్తిసం తీసుకోవడానికి మీరు ఒప్పుకొని అందరి ఎదురుగా సాక్ష్యం ఇవ్వడానికి వచ్చారా? గట్టిగా నోటితో చెప్పాలి. ఏమి వినబడలేదు కనుక మీరు ఇంత బ్రేక్ఫాస్ట్ చేయలేదా? ఎవరు గట్టిగా చెప్పండి. ప్రభు మాట్లాడా? ఎలాగ మాట్లాడాడు ప్రభు మీతో? బైబిల్ వాక్యం ద్వారా. చాలా సంతోషం. అలాగే మీ పాపములు క్షమించబడ్డాయని మీకందరికీ నిశ్చితం, అంటే ఖచ్చితమైనటువంటి ఆ యొక్క అనుభవం మీరు కలిగి ఉన్నారా లేదా? చెప్పండి. మారు మనస్సు, పాప క్షమాపణ అనుభవం మేము కలిగి ఉన్నామని పూర్తిగా చెప్పాలి. సరే, ఇంతకుముందు పాప జీవితం వదిలిపెట్టి నూతన జీవితంలో జీవిస్తున్నారా? లేకపోతే అదే కొన్ని రోజులు రెండు ద్వంద్వ మార్గంలో నడుస్తున్నారా? అది కూడా తెలియజేయాలి. సో ప్రభు మిమ్మల్ని మార్చాడు. తర్వాత ఈ యొక్క బాప్తిసం తీసుకుంటున్నామని ఎవరికైనా చెప్పడం జరిగిందా? తల్లిదండ్రులకు కానీ లేకపోతే ఇతర స్నేహితులకు కానీ ఎవరికైనా మేము బాప్తిసం తీసుకుంటున్నానని ఈ మాట వాళ్ళకి స్పష్టంగా మీరు తెలియజేశారా? తెలియజేశారు. ఓకే, దేవుడు మిమ్మల్ని ఆశీర్వదించునుగాక. లేదా భవిష్యత్తులో దేవుని కొరకు ఎన్ని నిందలు, సమస్యలు, చిక్కులు, అవమానములు ఎదుర్కొనవలసి వస్తాయి. వాటిలో ఎదుర్కోవడానికి నేను సిద్ధంగా ఉన్నాను అనే మాట తెలియజేయాలి. సో ప్రభు కొరకు ఏదైనా, ప్రభు కొరకు ఆ నిందలు, అవమానాలు గట్టిగా చెప్పండి. సిద్ధంగా ఉన్నారు. ప్రభుకు వందనాలు. ప్రభు మిమ్మల్ని అందరినీ ఆశీర్వదించును గాక. ఇప్పుడు మీ అందరికి కూడా బాప్తిసం ఇస్తాం. దూరకొంట నుంచి ఒక సహోదరుడు వచ్చారు, కోటయ్య గారు. వారి కొరకే మనము ఇంతసేపు ఆలస్యం చేస్తూ వచ్చాం. ఆయన ముందుకు రావాలని, కోటయ్య గారు ముందుకు రావాలి.
కనుక మనం ఒక పాట పాడుకుంటాం. నమ్మకమైన నా ప్రభు అనే పాట పాడుకుంటాం. తీసేద్దామా, ఇద్దామా? నమ్మకమైన నా ప్రభు అనే పాట పాడుకుంటాం. ఐదో పాట నమ్మకమైన నా ప్రభు. నమ్మకమైన నా ప్రభు No
హెప్సిబా రండి అమ్మా. మొదలైందండి ప్రార్థన చేస్తున్నారు. ఎక్కడున్నారు? మా ప్రేమగల తండ్రి హెప్సిబా ఈ విధంగా ధైర్యంగా సంఘం ఎదుట సాక్ష్యము చెప్తూ బాప్తీస సాక్ష్యంలోనికి ప్రవేశించడానికి ఆమెకి ఇచ్చిన ధైర్యాన్ని బట్టి నీకు వందనాలు. దీవించండి, ఆశీర్వదించండి. అంతేకాకుండా సంఘంలో సంతోషంగా తన సాక్ష్యాన్ని పంచుకునే భాగ్యం కూడా ఇచ్చారు. దాన్ని బట్టి వందనాలు. ఈ బిడ్డను చిన్ననాటి నుంచి ఇంతవరకు కాపాడుతూ వచ్చారు. ఇక భవిష్యత్తులో కూడా నీ యొక్క ప్రమాణాల్లో జీవించి, నీ కొరకు జీవించి, సేవలో ముందంజ వేయడానికి నీ కృప దయచేయమని వేడుకుంటూ ఈ సమయంలో ఆకు తండ్రి, కుమార, పరిశుద్ధాత్మ నామములో బాప్తిసం ఇవ్వడానికి ఇచ్చిన సమయాన్ని మేము సద్వినియోగం చేసుకుంటూ యేసు నామమున బాప్తిసం ఇస్తుంటున్నాం. కృంగియుండు వేళలో పైకి లేవనెత్తితివి. ఎం కృప భంగపరచు సైతాను గెల్చి విజయమిచ్చితివి. నమ్మకమైన నా ప్రభు తండ్రి నీకు వందనాలు, స్తుతులు చెల్లించుకుంటున్నాం. కృప కూడా రక్షించబడి మారు మనసు అనుభవంలోనికి ప్రవేశించి యేసు ప్రభు రక్తం ద్వారా కడగబడి నీ బిడ్డగా బహిరంగంగా సంఘం ఎదుట సాక్ష్యం ఇవ్వడానికి ఆమెకి ఇచ్చిన ధైర్యాన్ని బట్టి నీకు వందనాలు. కృపను దీవించండి. భవిష్యత్తులో నీ కొరకు ఎటువంటి అవమానము, హింస అయినా ఎదుర్కోవడానికి నేను సిద్ధంగా ఉన్నానని ధైర్యంగా సాక్ష్యం కలిగినందుకై నేను స్తుతిస్తూ తండ్రి, కుమార, పరిశుద్ధాత్మ నామములో బాప్తీసం ఇస్తుంటున్నాం. నాకశ్రాయశైలమై కోటగా నీవుంటివి. కోటగా నీవుంటివి. నాకశ్రాయశైలమై కోటగా నీవుంటివి. కోటగా నీవుంటివి. బోలో ఖుదావనే యేసు మసీహ్. జై. సోదరి నిశ్చిని మీరు ప్రేమించి భూమి పునాదులు వేయబడక ముందే రక్షించుకున్నందుకే నీకు వందనాలు. ఆమెకి ఇచ్చిన రక్షణ బట్టి నీకు వందనాలు. ఆమెకి ఇచ్చిన సంతోషము, సమాధానం, మందిర సహవాసములో వృద్ధి పొందడానికి చేసిన మేళ్లన్నీ బట్టి నేను స్తుతిస్తున్నాం. చిన్ననాడే రక్షించబడి నీ కొరకు సాక్షిగా ఉండాలని నిశ్చయం చేసుకున్నందుకై నిన్ను స్తుతిస్తున్నాం. నీ వాక్యము అనుకూలంగా వాక్యము మాట్లాడబట్టి బాప్తీసం తీసుకుంటున్నానని సంఘం ఎదురుగా సాక్ష్యం ఇవ్వడానికి ఇచ్చినటువంటి గొప్ప ధైర్యాన్ని బట్టి స్తుతిస్తున్నాం. తండ్రి, కుమార, పరిశుద్ధాత్మ నామంలో బాప్తీసం ఇస్తున్నాం. సత్య సాక్షివై ఉండి నమ్మదగిన వాడవై. నమ్మదగిన వాడవై. సత్య సాక్షివై ఉండి నమ్మదగిన వాడ. బోలో ఖుదావనే యేసు మసీహ్కి. మా సహోదరి కోమలను భూమి పునాదులు వేయబడక ముందే ఏర్పరచుకొని నీ సంకల్పంలో నీ బిడ్డగా చేసుకున్నందుకు నేను స్తుతిస్తున్నాం. ఆమె నీ యొక్క రక్తంతో ఆమె ప్రతి పాపము కడిగి శుద్ధి చేశారు. నాకు దేవుడు ఇచ్చినటువంటి సంతోషము, సమాధానం నాకు కలదనే ధైర్యంగా సంఘం ఎదుట సాక్ష్యం ఇవ్వడానికి మీరు చేసినటువంటి గొప్ప మేలు బట్టి నిన్ను స్తుతిస్తున్నాం. అంతేకాదు భవిష్యత్తులో దేవుని కొరకు మందిరములో సిద్ధంగా సేవ నిమిత్తమై సిద్ధంగా ఉంటారనే ఆ యొక్క నిరీక్షణ,
ఆమెకి ఇచ్చినటువంటి నిశ్చయమును బట్టి నేను స్తుతిస్తున్నాం. ఈ సందర్భంగా దేవుని వాక్యానుగుణంగా మేము తండ్రి కుమార పరిశుద్ధాత్మ నామములో బాప్తిసం ఇస్తుంటున్నాం. దూతలు తెచ్చిరి శుభవార్త, ఎంతో గొప్పానందము. దూతలు తెచ్చిరి శుభవార్త, ఎంతో గొప్పానందము. బోలో ఖుదావని సుమసికి. దానిని మీరు మీ సంకల్పంలో చిన్ననాడే రక్షించుకొని మందిరములో సహవాసములో పరిచర్యలో వాడుకుంటూ వస్తున్నందుకై నేను స్తుతించి కొనియాడుతుంటున్నాం. అంతేకాకుండా సంగమ సమక్షంలో ఆయన ధైర్యంగా నిలబడి యేసు ప్రభువును రక్షించాడు, నా పాపములు క్షమించాడు, నా జీవితం మారింది అని సాక్ష్యం ఇవ్వడానికి కూడా ఆయనకి ఇచ్చినట్టు గొప్ప సంతోషము సమాధానాన్ని బట్టి నీకు వందనాలు. నీ కొరకు భవిష్యత్తులో అవమానము హింస ఎదుర్కొంటూ నీ కొరకు జీవించడానికి కూడా సిద్ధంగా ఉన్నారని నిశ్చయం ఆయన తీసుకున్నాడు. ఆ నిశ్చయం ప్రకారం తండ్రి కుమార పరిశుద్ధాత్మ నామములో బాప్తిసం తీసుకుంటున్నాం. ఆనందమహానందం ప్రభువే మనకానందం. నిలచి మనయందు నిలచియుందును పరలోకపు ఆనందం. ఆనందమహానందం ప్రభువే మనకానందం. మనయందు నిలచియుందును పరలోకపు ఆనందం. నీ సన్నిధి అందే కలవు నిత్య సంతోషములు. నీ సన్నిధి అందే కలవు. బోలో ఖుదావని సుమసికి. బండారు కోటయ్య గారు దోరకట్టు నుంచి మన మధ్య కోదాడ నుంచి దోరకొండ బెరాక అసెంబ్లీకి సంబంధించినటువంటి వ్యక్తి. వారు ప్రభువును రక్షించుకున్నాడు, ప్రభువును ఏర్పరచుకున్నారు. ఆయన కొన్ని ప్రశ్నలు బాప్తిసం కొరకై సిద్ధపడి వారు ఇంత దూరం రావడానికి ఆలస్యమైంది కాబట్టి కొంత లేటుగా వచ్చారు. అయినప్పటికీ వారు ఎలాగో రక్షించబడ్డారు అనే విషయాన్ని మనం ప్రశ్నల ద్వారా తెలుసుకుంటాం. అయ్యగారు, నేను అడిగే ప్రశ్నలకు గట్టిగా జవాబు చెప్పాలి. యేసు ప్రభు మిమ్మల్ని మీ పాపములు క్షమించి రక్షించాడా లేదా? రక్షించబట్టే వచ్చా. యేసు ప్రభు నా పాపాలు రక్షించండు, క్షమించండు, మంచిగా చేసింది కాబట్టి ఇంత దూరం వచ్చాడు, ఇంత చేత కాపోయినా. అట్లా దేవుని కొరకు సిద్ధంగా భవిష్యత్తులో కష్టాలు నష్టాలు ఎదుర్కోవడానికి సిద్ధంగా ఉన్నావా? సిద్ధంగానే ఉన్నా సార్. అన్నిటికీ సిద్ధంగానే ఉన్నా. అన్నిటికీ సిద్ధంగానే ఉన్నా. ఎవరైనా బలవంతం చేసి మిమ్మల్ని బాప్తిసం తీసుకోమని అడిగారా, లేకపోతే దేవుడు నీతో మాట్లాడిన కారణంగా బాప్తిసం తీసుకోవడానికి మీరు ఇష్టపడుతున్నారా? పూర్తిగా నాకు ఎవరు బాప్తిసం తీసుకోమని చెప్పలేదండి. నాకు దేవుడే చెప్పిండు బాప్తిసం తీసుకోని. దేవుడి మీద నమ్మకంతో బాప్తిసం తీసుకుంటుంది తప్ప నాకు ఏ వ్యక్తి తీసుకోమని చెప్పలేదండి. ఏ బలవంతంగా మిమ్మల్ని బాప్తిసం తీసుకోమని ప్రోత్సహించలేదు. ఎవరు బలంతం ఏం లేదండి, అసలు పొరపాటును కూడా. అంతా నాదే, నా ఇష్టం వచ్చినట్టే తీసుకుంటున్నా. ప్రేమగల తండ్రి, సోదరుడు కోటయ్య గారి కొరకు ప్రార్థన చేస్తున్నాం. అనాది పూర్వ సంకల్ప ప్రకారంలో మీరు ఆయన ఏర్పరచుకున్నందుకై నేను స్తుతిస్తున్నాం. ఆయన కొరకు కూడా శిలువలో నువ్వు రక్తం చిందించి ప్రాణం పెట్టి చనిపోయి సమాధి చేయబడి తిరిగి లేచావు. నువ్వు కార్చిన రక్తం ద్వారా ఆయన పాప విమోచన, పాప క్షమాపణ మీరు అనుగ్రహిస్తూ వచ్చారు. దాన్ని బట్టి వందనాలు. అంతేకాదు, ఆయన ఎవరూ బలవంతపరచలేదు. నేనే, దేవుడు నాతో మాట్లాడాడు,
వాక్యము ద్వారా తద్వారా నేను బాప్తిసం తీసుకుంటున్నాను అని గట్టిగా సాక్ష్యం ఇవ్వడానికి ఆయనకి ఇచ్చిన ధైర్యాన్ని బట్టి నీకు వందనాలు. శత్రు సమూహం సైతాను శోధనలు సంపూర్ణంగా ఇక్కడ నుంచి తరిమివేయమని కూడా వేడుకుంటున్నాం. ఆయనకు కావాల్సిన ఆరోగ్యము స్వస్థత కూడా మీరు దయచేయండి. ఆయనకున్నటువంటి ప్రతి బలహీనత తొలగించండి. నీ రక్తంతో మరోసారి కడిగి శుద్ధి చేయండి. ఆయన భవిష్యత్తులో నీ కొరకు బలమైన సాధనముగా జీవించే భాగ్యం కూడా మీరు దయచేయమని ఈ కోటయ్య గారిని మీ ప్రేమగల హస్తానికి అప్పజెపుతూ రెక్కల చాటున భద్రపరచమని యేసు ఘనమైన ప్రేమ కలిగిన శ్రేష్టమైన నామములో ప్రార్థించి వేడుకుంటున్నాం. తండ్రి కుమార పరిశుద్ధాత్మ నామములో బాపుతున్నాం. ఈ సంతోషము నీకు కావాలేనా? ఈ సంతోషము నీకు కావాలేనా? ఈ సంతోషము నీకు కావాలేనా? నేడే యేసును తాకురమ్ము, నేడే యేసును తాకురమ్ము. సంతోషమే సమాధానం, సంతోషమే సమాధానమే, సంతోషమే సమాధానం. చెప్పనా శక్యమైన సంతోషం, చెప్పనా శక్యమైన సంతోషం. బోలో ఖుదావని సుమసీకి. దయామైనటువంటి మా తండ్రి, బాప్తిసం తీసుకోవడానికి మా ప్రియులు ముందుకు వచ్చిన వారిని బట్టి నిన్ను స్తుతిస్తున్నాం. వారు ధైర్యంగా ఎవరు మాకు చెప్పలేదు, దేవుడు మాతో మాట్లాడాడు, వాక్యం ద్వారా నేను ఒప్పుదలతో మేము బాప్తిసం తీసుకుంటున్నాము అని ప్రత్యక్షంగా ప్రజల ఎదుట సంఘం ఎదుట వారు ధైర్యంగా చెప్పగలిగినటువంటి ఆ యొక్క గొప్ప ధైర్యాన్ని బట్టి వందనాలు. వారు యేసు ప్రభు వారి రక్తాన్ని, ఆయన రక్తంతో వారి జీవితాన్ని కడిగి మార్చి నూతన వ్యక్తిగా చేసుకున్నందుకు వందనాలు. నీ కొరకు భవిష్యత్తులో బలమైన సాధనములుగా శ్రమలు, కష్టాలు, నిందలు, అపవిత్ర ఎటువంటి సమస్యలైనా ఎదుర్కోవడానికి నేను సిద్ధంగా ఉంటానని వారు ఒక తీర్మానం తీసుకున్నారు. దాన్ని బట్టి వందనాలు చెల్లించుకుంటున్నాం. వారిని దీవించండి, ఆశీర్వదించండి. వారికి హస్త నిక్షేపణ జరగనై ఉండగా ఆ కార్యక్రమంలో కూడా మీరు మాతో కూడా ఉండి నీ నామం మహింపరచుకోమని మహిమ ఘనత ప్రభావం నీకే చెల్లిస్తూ యేసు ఘనమైన శ్రేష్టమైన నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్. బోలో ఖుదావంద్ యేసు మసీహ్కి జై. దయచేసి డ్రెస్ చేంజ్ చేసుకుని త్వరగా రావాలండి. డ్రెస్ చేంజ్ చేసుకుని త్వరగా వచ్చి కూర్చోవాలి. ఇక్కడ హస్త నిక్షేపణ కార్యక్రమం ఉంటుంది. తర్వాత వివాహం కొరకు సిద్ధమవుతున్నవారు దయచేసి మీరు సిద్ధపడి రావాలి అని తెలియపరుస్తూ ఉంటున్నాం. వివాహం కొరకు పరచబడుతున్నవారు పెళ్లి కుమారుడు, పెళ్లి కుమార్తె తరపున ఉన్నవారు దయచేసి సమయానికి వచ్చుటకు మీరు వారికి పిలుపునివ్వండి. అంతలోపల ఈ యొక్క హస్త నిక్షేపణ కార్యక్రమాన్ని ముగించుకుంటాం. దయచేసి తిమోతి గారు పెళ్లి కుమారుడు తరపున ఉన్నవారిని మరి ప్రయాణమై త్వరగా రమ్మని చెప్పండి. వారు సత్యనపల్లి నుంచి రావాలి కదా. దయచేసి వారిని ఇప్పుడే అక్కడి నుంచి సిద్ధపడి రమ్మని చెప్పండి. పెళ్లి కుమార్తెను కూడా సిద్ధం చేయమని తెలియపరచండి. ఐదవ పాట సంఖ్య 5 పాడుతుంది.
సహోదరుడు జయకర్ గారు, సహోదరుడు శాంతికుమార్ గారు, సహోదరుడు తిమోతి గారు, సహోదరుడు బాబురావు గారు, సహోదరుడు జోసఫ్ గారు, ఈ 5 మంది కూడా మరి హస్తనిక్షణ కార్యక్రమంలో పాల్గొని 2 బ్యాచ్లుగా మరి నేను కూడా ఉంటాను. 2 బ్యాచ్లుగా వారు మరి బాప్తిసం తీసుకున్న వారి యొక్క తల మీద చేతులుంచి హస్త నిక్షేపణ కార్యక్రమాన్ని ప్రార్థన జరిపిస్తారు. బండారు కోటయ్య గారికి ముందుగా వారి కొరకు ప్రార్థన చేయాలి. సహోదరుడు తిమోతి గారు, సహోదరుడు బాబురావు గారు, సహోదరుడు జోసఫ్ గారు, తర్వాత నెక్స్ట్ పర్సన్ బాబు జాన్. అంటే రాలేదు. ఇక్కడ ఒక పేరు చెప్తే చేసేస్తాను. ఆశీర్వాదములతో ఆయన
దయచేసి ఇప్పుడు మేము పాట పాడుతూ ఉండగా పెండ్లి కుమారుడు దయచేసి ముందుగా రావాలని కోరుతా ఉన్నాం. ఆ తర్వాత పాట పాడుతూ ఉండగా దయచేసి మేమంతా నిలబడి మనం పాడుకుందాం పాట. ఆ సమయంలో ముందుకు వద్దాం. ముందుకు వస్తే కొంచెం ఆలస్యంగా వచ్చేవారు కూడా మీతో మరి కూర్చునేదానికి సహాయపడతారు. పెళ్లికి వాళ్ళు వచ్చాయంట.